సో ఇదేంటండి చిన్న నక్షత్రం అంటే అలా వదులుతాం చూడండి మీరు అలా చూస్తూ ఉండిపోతారు అండ్ దట్ లైన్ ఇస్ వెరీ వెరీ క్యాచీ యూనిఫామ్ చేసుకుని ఏ పనైనా మనందరం చేయొచ్చండి మనందరికి ఆ రెస్పాన్సిబిలిటీ ఉంది ఫంటాస్టిక్ నాన్న నువ్వు బంగారు తండ్ర నాకు తెలుసు నువ్వేంటని జనానికి నీకన్నా బాగా తెలుసు నువ్వేంటని దాట్స్ ఎనఫ్ మై బ్రదర్ యూ రాక్ రా సక్సెస్ ఇస్ నెవర్ బిన్ వర్క్డ్ ఫార్ యూ గెట్ ఇట్ దాట్స్ ఇట్ వెన్ యూ గెట్ ఇట్ యూ నెవర్ నో యూ గాట్ ఇట్ యా అండ్ దెన్ యూ సెడ్ ఇకనామికలీ నోబడి హూ ఇస్ క్యాల్కులేటెడ్ అబౌట్ మనీ ఆర్ హ్యాస్ రన్నింగ్ బిహైండ్ మనీ హ్యాస్ నెవర్ గాట్ ఇట్ అండ్ ఇఫ్ యూ గెట్ ఇట్ ప్లీజ్ కమెంట్ టెల్ మీ ఐ విల్ లర్న్ ద ట్రిక్ యా You do it, you get it. You get everything. What you call is money or economic ethics. It's only what you do, you get it. So he sowed it right. Andariki namaskaram. First of all, happy birthday, Tata. okay, nakshatram gunchi cheppalante 1 minute asalu. Ippudu maatladochu. Okay. నక్షత్రం గురించి మాట్లాడాలంటే ఐ థింక్ ద ఫస్ట్ పర్సన్ టు టాక్ అబౌట్ ఇస్ కృష్ణవంశీ సార్ బికాస్ ఇట్స్ లైక్ కృష్ణవంశీ సార్ అంతే దట్స్ ద బిగ్గెస్ట్ థింగ్ దట్ ఐ థింక్ పుల్డ్ ఆల్ ఆఫ్ అస్ టువర్డ్స్ ద ఫిల్మ్ ముందు నుంచే అండ్ యాజ్ ద ఫిల్మ్ గాట్ బిగర్ పీపుల్ స్టార్ట్ గెటింగ్ యాడెడ్ ఇంకా మంది లైక్ ది ఆర్టిస్ట్ అండ్ ఎవ్రీ వన్ ఐ థింక్ తాత అండ్ ఐ సందీప్ అండ్ ఐ డింట్ రియలైజ్ హౌ బిగ్ ఇట్స్ గోయింగ్ టు బికమ్ ఐ థింక్ ఐ కెన్ స్పీక్ ఫర్ ద టూ ఆఫ్ అస్ వెన్ ఐ సే దట్ I'm really happy andi endukante nenu eppudu anukoledu in fact ee news bayata vachin tarvata chaala mandi vachi they said krishnavamsisa and heroines ela chupistaru telsa ela chupistarani I'm like avuna nanna ela chupistarani I started thinking oka aalochinchino because you don't understand I'm a vision you can spend all your life with krishnavamsi sir kani ayin vision gurinchi eppudu you will never be able to understand one thing ante velli and trust cheyali and you have to do what he says appude aa product ila vastundanni and that's what I have realized working with him naato oka song teesar aina and everyone was like aa song lo meer ela unnaru meer ala unnaru like whenever anyone saw the song they were like wow aa shot ela undi telsa ila undi adi like dubbing lo like rashis chustunnapudu andaru cheptunnaru and I don't understand inka naaku I don't know what they're talking about because nen song kuda chudaledu but I'm really excited to watch the entire film andi definitely at least talking for myself na career lo it could be one of the biggest things for me and looking forward to the entire film andi right from mana cameraman Srikanth garu to Vamsi sir the choreographers Ganesh master everyone to my co-stars Tata Sandeep Pragya Tej I think all of us put in our hard work and definitely ga kanipistundi I'd like to wish the entire team of Nakshatram all the very best andi and I'm really humble and very happy to be a part of the team thank you andarki namaskaram ee roju naku chaala santosham ga undi really happy and excited to be here today I think we all have been waiting for this day for a long time we have put in so much effort in this film I think each one of us and especially for me I think I have to thank KV sir so much the entire experience of working in this film I think is almost kind of life changing for me there's so much that I learned there's so much that I like I think I grew a lot as a person and as an actor working on this film and I have never seen myself like this before so it's too much of a surprise when I watched the teaser today I think along with all of you all I'm equally surprised because I've never imagined myself look the way I look in the film and a huge thank you to KV sir for the way he is and for all that he does and really looking forward to the trailer and the songs and the movie to release now like all of you and really happy to be a part of the film thank you so much nakshatra gurin cheppalante chaala cheppali anni audio launch roju cheppalani chaala prepare chesi pettukunnanu mari samacharam varikide ani previous function unnappudu ni pregal takku cheppalante ma 1 year kashtam ma prema mate teaser lu chustuntaru just oka 1 minute teaser ga
నక్షత్రం అనేది ఇవాళ నిజంగా నా బర్త్డే రోజు టీజర్ రిలీజ్ అవడం అనేది నా అదృష్టం. థ్యాంక్ యూ సార్, బెస్ట్ బర్త్డే గిఫ్ట్ ఎవర్. కానీ ఇది కృష్ణవంశి గారి నక్షత్రం అండ్ దీంట్లో నా యూజువల్గా హీరో అవ్వడం ఒకటి, కృష్ణవంశి గారి సినిమాలో హీరో అవ్వడం ఒకటి. సో ఆ దృష్టి నా కెరీర్లో ఇంత ఫాస్ట్గా రావడం ఐఎమ్ రియలీ లక్కీ. అండ్ అట్ ద సేమ్ టైం ఈ సినిమా రకరకాలుగా స్పెషల్. ఒకటి, వెరీ రిలేటబుల్ బిలీవబుల్ క్యారెక్టర్. అండ్ ఇందాక చాలామంది నాకు లాస్ట్ 3 మంత్స్ నుంచి ఎప్పుడు ప్రెస్ కలిసినా కూడా ఏం తెలుగు సినిమాలు ఎక్కువ చేయట్లేదు, తెలుగు సినిమాలు ఎక్కువ చేయట్లేదు అన్నారు. సో 1 ఇయర్ నుంచి నేను చేసిన సినిమా ఇది, అయిపో వచ్చినప్పుడే నేను ఇంకో సినిమా స్టార్ట్ చేస్తున్నాను. సో నా 1 ఇయర్ నేను ఏం చేశాను అంటే ఇదే, ఆ టీజర్ మీరు ఇప్పుడు చూసుంటారు. అండ్ మోర్ దెన్ దాట్ ది ఎంటైర్ ఫిల్మ్లో కుదిరిని కూడా అలాగే అన్ని కుదిరిని అండి. నా బెస్ట్ ఫ్రెండ్ రెజీనా, ఇంకో బెస్ట్ ఫ్రెండ్ తేజ్, నేను ప్రజ్ఞా కేమ్ ఆన్ బోర్డ్, మీరు మాత్రం అక్కడ కమెంట్ వస్తుంది ఏం వస్తుంది నాకు అర్థం కావట్లేదు. బట్ థ్యాంక్ యూ ఆల్. అండ్ లాస్ట్ 1 ఇయర్ నుంచి నచ్చిన అడిగిన వాళ్ళకి యూజ్ ఇట్ ఈజ్ హోప్ యూ ఆల్ లైక్ ఇట్. థ్యాంక్ యూ అండి. థ్యాంక్ యూ వెరీ మచ్. అండ్ తనీష్ ఆల్సో థ్యాంక్ యూ, ఎప్పటి నుంచో ఫ్రెండ్స్, అండ్ గ్లాడ్ యూ గాట్ టు వర్క్ టుగెదర్ ఇన్ దిస్ ఫిల్మ్. అండ్ మేము మాత్రం యాక్టర్స్గానే కాదండి, నిజంగానే ఈ టీంలో పనిచేసిన యూనిట్ మెంబర్ ప్రతి ఒక్కరు కూడా ప్రాణం పెట్టి పనిచేశారు. సో థ్యాంక్ యూ డైరెక్షన్ డిపార్ట్మెంట్ నుంచి యూనిట్ మెంబర్ ప్రతి ఒక్కరికి కూడా థ్యాంక్ యూ. అందరికీ నమస్కారం అండి. అండ్ రియలీ హ్యాపీ, ఫస్ట్ ఆఫ్ ఆల్ సంజు వెరీ వెరీ హ్యాపీ బర్త్డే. అంత సీరియస్ వచ్చే వరకు రాత్రి కొద్దిగా యూ నో వాట్ హ్యాపెన్. సో నేను మీరు చెప్పింది చేశాను సార్. సో ఎనీవేస్, నాకు ఫస్ట్ వన్ ఆఫ్ మై ఫ్రెండ్ ఫోన్ చేసి నాకు ఇలాగ కృష్ణవంశీ గారి మూవీలో ఒక క్యారెక్టర్ ఉంది నువ్వు చేస్తావా అని అడిగారండి. ఐ వాజ్ స్పెషల్ క్యారెక్టర్ అండి, కేమియోలాగా ఉంటుంది, చేస్తారని అడిగితే ఒక రోజు నేను ఆలోచించుకున్నాను. ఎందుకంటే ఫస్ట్ ఆఫ్ ఆల్ కృష్ణవంశీ గారి సినిమాలో క్యారెక్టర్ రావడం అనేది ఒక అదృష్టం. నెక్స్ట్ నేను ఉన్న కెరియర్ ఫేస్లో అది కరెక్టా కాదా అని చెప్పి నేను చాలా ఆలోచించుకున్నాను. అండ్ ఐ వాజ్ డీప్ థాట్లో ఆలోచించుకుంటే కృష్ణవంశీ గారి సినిమాలో ఒక క్యారెక్టర్ చేయడం ఒక అదృష్టంగా భావిస్తున్నాను. నేను ఎందుకు ఇంత ఆలోచిస్తానని చెప్పేసి వెంటనే నెక్స్ట్ వెళ్ళిపోయాను కృష్ణవంశీ గారి దగ్గరికి. వెళ్ళిపోయి సార్ నేను చేస్తాను సార్, మీరు ఎప్పుడు గమ్మంటే గమ్మ చెప్పండి, నేను వచ్చేస్తాను. అండ్ అవర్ మీలా ఇలాగా మీ సినిమాలో అది పైగా నా ఫ్రెండ్స్ యాక్ట్ చేస్తున్నారు, సంజు ఉన్నాడు, రెజీనా ఉంది, అండ్ ఇంక దాని మించి మీరున్నారు. సో అవుడ్ లవ్ టు డూ ద ఫిల్మ్ అండి. మీరు చెప్పండి ఎప్పుడు రావాలో, నేను అప్పటి నుంచి వచ్చేస్తానని చెప్పి ఐ ప్లాన్ మై హోల్ స్కెడ్యూల్స్ అకార్డింగ్ టు వంశీ గారు. సార్ థ్యాంక్ యూ సో మచ్ సార్, ఈ సినిమాలో నేను చాలా నేర్చుకున్నానండి. ఒక వైట్ పేజ్ లాగా వచ్చి, ఒక స్టూడెంట్ లాగా వచ్చి, ఒక టీచర్ ఎలాగైతే నేర్పిస్తుందో అలా నేర్చుకొని, అండ్ ఎలాగైతే తను ఆయన పేషెంట్గా ఉండి అలా కాదన్నాను ఇలాగ ఇలా కాదన్నాను అలాగ, కొన్నిసార్లు అయితే ఒక పేజీ డైలాగు ప్రిపేర్ అయిపోయిన తర్వాత ఆయన స్టైల్లోకి రావడానికి నాకు ఆల్మోస్ట్ ఒక 1/2 డే పట్టేసేది. బట్ ఆ 1/2 డే నాకు ఆయన చాలా ఓర్పుతో నాకు నేర్పించారు. సో ఐ లెర్న్ట్ అ లాట్ ఈ సినిమా తర్వాత. నేను చాలా నేర్చుకొని ఐ బికమ్ అ డిఫరెంట్ పర్సన్ ఆల్ టుగెదర్. సార్ థ్యాంక్ యూ సో మచ్ ఫర్ దిస్ ఆపర్చునిటీ. అండ్ ఐమ్ రియలీ హ్యాపీ టు యూనో ఇంత ఎర్లీ స్టేజ్లో నాకు కృష్ణవంశీ గారి, ఐ మీన్ కృష్ణవంశీ గారి డైరెక్టర్ గారితో పనిచేయడం నాకు చాలా అదృష్టంగా భావిస్తాను. థ్యాంక్ యూ సో మచ్ సార్. అండ్ సంజు, విష్ వెరీ హ్యాపీ బర్త్డే అండ్ ఆల్ ది బెస్ట్ ఫర్ నక్షత్రం, రెజ్ అండ్ జయ ప్రజ్ఞ, సారీ చేసుకోవాలి. సో ఎనీవేస్, అండ్ అలాగే ఇంకొకటి అండి, ఐ యాక్టెడ్ విత్ ప్రకాష్ రాజ్ గారు ఇన్ దిస్ ఫిల్మ్. అండ్ ఆల్సో వన్ మోర్ యాక్టర్ ఐ వుడ్ లైక్ టు మెన్షన్ ఇస్ తనిష్. నిజంగా కొన్ని సీన్స్ తన పర్ఫార్మెన్స్ చూసి ఐ వాస్ లైక్ సూపర్గా చేసావు తనిష్, లవ్లీ పర్ఫార్మెన్స్ అండ్ ఐ హ్యాడ్ అ బాల్ ఆఫ్ ఎ టైమ్ వర్కింగ్ విత్ ఆల్ ఆఫ్ యూ గైస్. అండ్ అలాగే మా మెన్షన్ చేయకపోతే బాగోదు, మా కెమెరామెన్ గారు శ్రీకాంత్ గారు, ఐ హ్యాడ్ సారీ నేను మిమ్మల్ని బాగా ఏడిపించాను, బట్ ఇట్ వాజ్ అవుట్ ఆఫ్ ఫన్ అండ్ లవ్ ఫర్ యూ గైస్. అండ్ ద హోల్ యూనిట్ అండి, మా ఆర్ట్ డైరెక్టర్ కానీ, కెమెరామెన్ కానీ, మా మ్యూజిక్ డైరెక్టర్ బీమ్స్. సో ఇట్ వాజ్ లవ్లీ యూనిట్ ఐ వర్క్ విత్, రియలీ రియలీ ఎంజాయ్డ్ ఇట్. సార్ థ్యాంక్ యూ సో మచ్ ఫర్ ద ఆపర్చునిటీ, థ్యాంక్ యూ వన్స్ అగైన్. ఫస్ట్ ఆఫ్ ఆల్ నక్షత్రం గురించి మాట్లాడాలంటే, నేను వంశీ గారు చాలాసార్లు కలుస్తుండే వాళ్ళు ఇంతకుముందు, ఎప్పుడు అయితే నేను ఎప్పుడు ఒక డైలాగ్ యూజ్ చేస్తాను నేను వంశీ గారి దగ్గర, సార్ మీ సినిమాలో ఒక్క ఛాన్స్ సార్, ఒక్క ఛాన్స్ అని
చాలాసార్లు కలిసాం, చాలాసార్లు ఇద్దరు అవ్వడం జరిగింది, బట్ ఎప్పుడు ఇవ్వలేదు. బట్ ఫైనల్గా ఒకరోజు పిలిచారు, పిలిచి ఇలా అని చెప్పారు. అండ్ ఐ వాజ్ లిటిల్ హెజిటేటింగ్, అంటే ఇప్పుడున్న నేను ఈ టైంలో ఇలా చేస్తే ఏమనుకుంటారు, కరెక్టా కాదా అని. బట్ ఒకటండి, నిజంగా ఇది నేను మిస్ అయ్యి ఉంటే నా లైఫ్లో చాలా మిస్ అయిపోయాండి. ఐ వాజ్ నాట్ ఫైన్ అండి అట్ దాట్ పాయింట్ ఆఫ్ టైం, థాట్స్ వైజ్ కానీ థింకింగ్ వైజ్ కానీ, బికాజ్ ఐ లాస్ట్ మై ఫాదర్. ఆ టైంలో మోరల్ సపోర్ట్గా ఉండి నాకు ఇంత వండర్ఫుల్ ఆపర్చునిటీ ఇచ్చినందుకు వంశీ గారు థ్యాంక్ యూ సో మచ్. థ్యాంక్స్ లాట్. అండ్ క్యారెక్టర్ విషయానికి వస్తే ఫస్ట్ టైం నెగిటివ్, నాకే కాన్ఫిడెన్స్ లేదు. అండ్ వంశీ గారికి అదే చెప్తే కాన్ఫిడెన్స్ లేకుండా సెట్లో కలిగి పెట్టద్దు అన్నారు, బట్ అలాగే వచ్చాను సార్ అసలు. బట్ వచ్చిన తర్వాత వంశీ గారితో పాటు ఎవ్రీ టీమ్ మెంబర్ ఆఫ్ నక్షత్రం ఐ వుడ్ లైక్ టు థ్యాంక్ పర్సనలీ, డైరెక్షన్ డిపార్ట్మెంట్, ప్రొడక్షన్ డిపార్ట్మెంట్, ఎవ్రీ పీపుల్, బికాజ్ ఒక్కొక్కళ్ళు నాకు ఇచ్చిన ఆ సపోర్ట్ అండ్ ఆ కాన్ఫిడెన్స్ నేను నిజంగా ఐ వుడ్ లవ్ టు యునో పర్సనలీ థ్యాంక్ దెమ్. అంత టైం లేదు కాబట్టి నేను నెక్స్ట్ టైం చెప్తాను. అండ్ వన్స్ అగైన్ ఐఎమ్ సో ష్యూర్ దట్ నక్షత్రం ఈస్ గోయింగ్ టు బి షో షార్ట్ హిట్ అండి, ఐఎమ్ వెరీ ష్యూర్ అబౌట్ ఇట్. అండ్ థ్యాంక్ యూ వన్స్ అగైన్ సార్, మా ప్రొడ్యూసర్స్ ఓన్ గోపాల్ గారికి, సజ్జ గారికి, అందరికీ థ్యాంక్స్ చెప్పుకుంటూ, థ్యాంక్స్ అలాట్. అండ్ నన్ను భరించినందుకు సందీప్కి, సాయనకి థ్యాంక్ యూ. నాకు చాలా ఇప్పుడు దాకా నేను చేసిన క్యారెక్టర్ అన్నింటిలో బాగా ఎంజాయ్ చేసిన క్యారెక్టర్. ఇందులో నేను ఇండియాస్ బెస్ట్ కొరియోగ్రాఫర్ అనమాట ఈ సినిమాలో. అండ్ సార్ కూడా నాకు, ఐ మీన్ ఐమ్ రియలీ లక్కీ టు యునో గెట్ ద ఆపర్చునిటీ టు ప్లే దట్ క్యారెక్టర్. అండ్ సో థ్యాంక్ యూ సో మచ్ కేవీ సార్. అండ్ సందీప్ అన్న థ్యాంక్ యూ సో మచ్, ఫైట్లో నిజంగా అది ఉంది నా దగ్గర. మా సెట్కి నిజంగా కృష్ణవంశీ గారి తర్వాత బ్యాక్ బోన్ అంటే శ్రీకాంత్ని అండి, ఎట్ వేరియస్ లెవెల్స్. అంటే ఊరికి సరదాకి నేను ఎప్పుడు ఏడిపిస్తున్నా కూడా లిటరలీ బ్యాక్ బోన్ మ్యాక్సిమం హార్డ్ వర్క్ పెట్టింది శ్రీకాంత్. హ్యాపీ బర్త్డే సందీప్. నక్షత్రం నథింగ్ బట్ కృష్ణవంశీ గారి షో అండి ఇది, ఇట్స్ వన్ మ్యాన్ షో. సో తర్వాత ప్రస్తుతం వంశీ గారి ఇంటరాక్షన్ ఉంటుంది ఆయన స్పీచ్ తర్వాత, అంతే కదా. వంశీ గారితో సినిమా తీయాలనేది ఒక 10 ఏళ్ల క్రితం కోరిక అండి. ఇఫ్ యూ రిమెంబర్స్, నేను 6 ఏళ్ల క్రితం 7 ఏళ్ల క్రితం ఆయనతో అన్నాను, సార్ ఒకసారి సినిమా తీయాలి మీతో అని. సో ఆ ప్రాబ్లమ్స్ ఏం లేవు, స్వయంగా చాలా హ్యాపీగా అయింది, బిజినెస్ కూడా చాలా బాగా అయింది, అండ్ వీఆర్ వెరీ కంఫర్టబుల్. ఫస్ట్ ఆఫ్ ఆల్ హ్యాపీ బర్త్డే సందీప్, ఐఎమ్ సారీ నిన్ను చాలా టార్చర్ పెట్టిన సినిమా మొత్తంలో. ఇప్పుడు మేము ఎప్పుడు చెప్పినా ఎవరు చెప్పినా ఇలాంటి ఫంక్షన్స్లో అందరం చాలా పాజిటివ్గా చాలా బ్రైట్గా చాలా ప్రాస్పరస్గా మాట్లాడతాం, కాబట్టి నేను మళ్ళీ అలా మాట్లాడదలుచుకోలేదు. ఈసారి మీరు అడగండి, నేను చెప్తాను ఏదైనా సరే. బిఫోర్ స్టార్టింగ్ దట్ ఐ వాంట్ టు థ్యాంక్ మై ప్రొడ్యూసర్స్ వేణు గారు, కమ్ సజీవ్ అండ్ శ్రీనివాస్ ముగ్గురు సార్. అండ్ ఐ వాంట్ టు థ్యాంక్ దమ్ బికాజ్ చాలా లో పీరియడ్లో దిస్ త్రీ గైస్ యాక్చువల్లీ బిలీవ్డ్ ఇన్ మీ, బిలీవ్డ్ ఇన్ మై విజన్ ఆర్ బిలీవ్డ్ ఇన్ మై స్కిల్ ఆర్ క్రాఫ్ట్ వాట్ ఎవర్ ఇస్ సెడ్. I just want to thank them. After that, most importantly, I want to thank Sai Barnitesh. One of the crucial moments in the project. The first day, I was first to talk about it. I was 10-11 years old. I was 10-11 years old. Off the screen, I was very happy. Actually, I was very happy. ఒక మిడిల్ ఏజ్డ్ క్యారెక్టర్ అని రాసుకున్నాం. తర్వాత ఆలోచిస్తున్నప్పుడు ఎందుకు ఒక యంగ్స్టర్ని తీసుకోకూడదు అనుకున్నప్పుడు సాయి గుర్తొచ్చాడు. సో సాయిని తీసుకుందాం అనుకున్నప్పుడు ఒక మంచి ఫామ్లో రేస్లో వెళ్ళిపోతున్నాడు. ఆ టైంలో ఇలాంటి క్యారెక్టర్ చేస్తాడా, ఒక గెస్ట్ అపీరెన్స్ చేస్తాడా అని డౌట్ ఉంది. ఒక ఫ్రెండ్ తోటి అడిగించాను, దానికి ఆన్సర్గా మా ఇంటికి వచ్చాడు. వచ్చి ఒకటే మాట్లాడాడు, ఎప్పటి నుంచి సార్ డేట్ చెప్పండి నేను వచ్చేస్తానని చెప్పి. ఐఎమ్ సో హ్యాపీ, దానివల్ల జరిగిన ప్రాజెక్ట్కి చాలా హెల్ప్ అయింది. ఇంకోటి ఏమైపోయిందంటే సాయి వల్ల క్యారెక్టర్ పెరిగిపోయింది.
సాయి డైనమిజం వల్ల, సాయి ఛామ్ వల్ల 20 మినిట్స్ అనుకున్నది ఒక వారం రోజుల నుంచి స్ట్రగుల్ అవుతున్నాను వెయిటింగ్ రూమ్లో, 45 మినిట్స్ వచ్చింది. దాన్ని ఎలా కండెన్స్ చేయాలా, ఒక 30-35 మినిట్స్కి ఎలా కండెన్స్ చేయాలా అని చెప్పి చాలా స్ట్రగుల్ అవుతున్నాను. రియల్లీ గ్రేట్ జాబ్ డన్ సాయి. సాయి మీద తీసిన సీన్స్ అన్నీ ఇకపోతే సందీప్ గురించి చెప్పాలి. ఎప్పుడో 1.5 ఇయర్ బ్యాక్ 2 ఇయర్స్ బ్యాక్ ఒక ప్రోమోలో, ఆ సినిమా ఆ పేరు కూడా చెప్పలేని సినిమా అది, ప్రోమోలో ఒక షాట్లో చూశాను. చూసి ఈ సబ్జెక్ట్కి తనైతే బాగుంటాడని అనుకుని, ఆ తర్వాత నేను కరెక్టా కాదని చెక్ చేసుకోవడం కోసం వెంకటాద్రి ఎక్స్ప్రెస్ చూశాను. అప్పుడు అనిపించాడు కరెక్ట్గా ఇతని దగ్గర మ్యాటర్ ఉంది, మనం లాగొచ్చు బయటికి. తర్వాత తను పిలిపించి మాట్లాడి తనతో సినిమా సెట్ చేసి ఈ 1 ఇయర్ నాన్ అటాచ్డ్ పెట్టాను. రోజు కనీసం మినిమం ఇంజరీస్తో బయటకు వెళ్ళాడు, సాంగ్స్ అయినా సరే ఫైట్స్ అయినా సరే చాలా టార్చర్ పెట్టాను, చాలా పొజిషన్ పట్టుకుని. బట్ యు కెన్ సీ ఆల్ దట్ ఆన్ ద స్క్రీన్. చాలా బాగా చేసాడు. కొత్త సందీప్ని చూడొచ్చు. అండ్ నెక్స్ట్ రెజినా. రెజినా సినిమాలో సారీ రెజినా అప్పటివరకు ఏం చూడలేదు, ఓన్లీ టీవీలో ప్రోమోస్ సాంగ్స్ చూడటం తప్పితే. ఎప్పుడు సంథింగ్ ఇస్ దేర్ అనిపించేది అమ్మాయిలో, తెలియకుండా ఎక్కడో ఇట్స్ ఎ వేగ్ ఐడియా. రమ్య ఎర్లీ డేస్లో ఎలా ఉందో అలాంటి ఒక రమ్యనెస్ కనిపించేది అమ్మాయిలో. తర్వాత ఈ సినిమాలో ఒక మిడిల్ క్లాస్ ఇండిపెండెంట్ థింకింగ్ ఉమెన్ అనుకున్నప్పుడు ఈ అమ్మాయి అయితే బాగుంటుందేమో అనిపించి ఒక ఫ్రెండ్ ద్వారా పిలిపించి చూసిన తర్వాత అనిపించింది షీఈ్ నాట్ వాట్ ఐ హావ్ సీన్ హర్ ఆన్ ద స్క్రీన్, దర్ ఈస్ లాట్ మోర్ దాన్ దాట్ అని. దానికోసమే అక్కడి నుంచి ఆ అమ్మాయి చుట్టూ డిజైన్ చేశాను క్యారెక్టర్. ఇకపోతే నెక్స్ట్ అండ్ షీఈ్ డన్ ఏ ఫ్యాంటాస్టిక్ జాబ్. విపరీతం టార్చర్ 18 చేంజెస్ ఇన్ వన్ సాంగ్, అంటే పర్ డే 4 చేంజెస్. ఈచ్ చేంజ్ జనరల్గా హీరోయిన్స్ కంటే మినిమం 2-2.5 అవర్స్ పడుతుంది ఫాస్ట్గా చేయటం అయితే. సో ఆ టార్చర్ అంతా రిజినల్ పెట్టాను. దట్ షోస్ ఆన్ ద స్క్రీన్ దిస్ ఈజ్ వెరీ గుడ్. అండ్ ప్రజ్ఞ, కంచి చూసినప్పుడు ఏమన్నా బాగా ఏమంటది, సతీ సావిత్రి ఇమేజ్, ఒక వెరీ సాఫ్ట్ గర్ల్, నైస్ గర్ల్, వెరీ ఇండియనైజ్డ్ అనిపించారు. అమ్మాయి మీద దృష్టిలో నేను వేరే వేరే ఎవరినో ట్రై చేస్తానంటే హరి అనే మేనేజరు, తర్వాత మనోజ్ అనే ఇంకో మేనేజరు పుష్ చేశారు. జస్ట్ మీట్ హర్ వన్స్. ఫస్ట్ టైం మీట్ అయినప్పుడు దివేసి స్పోక్ టు మీ, షీ ఇంటరాక్టెడ్ విత్ మీ. After that, I liked it, and after she left, still there is something around. Oh, ammai baaguntundemmo baaguntundemmo skeptical gaane teesukunanu, but finally she came out with flying colors with all the fights and all those things. Almost 20-25 days ropes meeda unnuntadi ammai. Chaala tough fights cheyinchanu, chaala rehearsals jarigini, very very good. And అనగర్ ఇంపార్టెంట్ ఫ్యాక్టర్స్ తనీష్, మేమిద్దరం ఆఫ్ ది స్క్రీన్ పార్టీస్లో కలుస్తూ ఉండేవాడిని. కనపడినప్పుడు అవుతూ ఉండాడు కానీ ఎప్పుడు ఐడియా ఉండేది కదా, తను చాక్లెట్ బాగా ఉంటాడు, నేనేమో బాగా వియర్డ్ ఫిల్మ్స్ తీస్తూ ఉంటాను కాబట్టి మనకి ఎక్కడ సూట్ అవుతాడు. ఓకేలే ఓకేలే తనీష్, బట్ పర్సనల్ లైక్ అండ్ ఈజ్ వెరీ నైస్ లవింగ్ గాయ్. ఎప్పుడు నవ్వుతూ ఉంటాడు, స్మార్ట్గా ఉంటాడు, సాఫ్ట్గా ఉంటాడు, ఇంకా కొన్ని చెప్పకూడదు. సో అలా అనుకుని ఈ సినిమాలో ఒక యంగ్ క్యారెక్టర్ హూ హాస్ గాన్ రాంగ్, యాక్చువల్లీ స్పీకింగ్, బ్రాటప్ అన్నీ ఉండి కూడా బయట వాతావరణంలో ఏదో కొంతమంది డైవర్ట్ అవుతూ ఉంటారు. అలాంటి ఒక క్యారెక్టర్ కావాలి, దానికి లైఫ్ కావాలి, ఛామ్ కావాలి, ప్లస్ ఒక ఎక్స్ ఫ్యాక్టర్ కావాలి. కనుక్కున్నప్పుడు మనం చూడాలనిపించాలి, అందుకనే పుష్ చేశాను. ఫస్ట్ వచ్చి చెప్పగానే నో సార్, ఈ సినిమాలో విలన్ను మాకు ఏదైనా మంచి క్యారెక్టర్ లేదా హీరో ఏమో సార్, అంటే అదేంటి ఒక సినిమా ఒక క్యారెక్టర్ అయినా చేస్తా అన్నా కదా అంటే,
నో సార్ నో సార్ సారీ సార్ అని వెళ్ళిపోయాడు. దాని తర్వాత మళ్ళీ చాలామందిని వెతికి, కానీ స్టిల్ తనీషే కనపడుతున్నాడు, తనీష్ తనీష్ ఐస్ తనీష్ ఆరా కనపడుతుంది సినిమాలో. సో అప్పుడు మళ్ళీ యాక్చువల్గా సెడ్యూస్ చేశాను, టెక్స్ట్ సరే బాగుంటుంది నా మాట నమ్ము, ట్రస్ట్ మీ అని చెప్పి. ఇవాళ రష్ చూసిన వాళ్ళందరూ కూడా తనీష్ గురించి సపరేట్ చెప్తున్నారు, హీ విల్ బి ఏ సర్ప్రైజ్ ప్యాకెట్ ఫర్ ద ఫిలిం. సో అండ్ శ్రీకాంత్ గురించి చెప్పక్కర్లేదు, నేను ఇప్పుడు నాకు ఒక పంచింగ్ బ్యాగ్ 24 అవర్స్ షూటింగ్లో ఉన్నప్పుడు, సో నా స్ట్రెస్ రిలీజ్ అవుతూ ఉంటుంది శ్రీకాంత్ వల్ల. అండ్ మ్యూజిక్ కొంచెం కొత్తగా ట్రై చేస్తున్నాను, ఈ సినిమాలో 6 సాంగ్స్ ఉన్నాయి అండ్ ఆల్ ది సాంగ్స్ మ్యాక్సిమం ఎఫర్ట్ పెట్టి చేశాను, మ్యూజిక్ సైడ్ కానీ పిక్చర్ ఎడిషన్ సైడ్ కానీ. సో లెట్స్ సీ మిగతా. సో ప్రకాష్ రాజ్ అనదర్ ఇంపార్టెంట్ క్యారెక్టర్, వాడు యాజ్ ఇట్ ఈజ్ వాడు నేను సపరేట్ సపరేట్ అని అనుకోం, బికాజ్ వీ హ్యావ్ ఎ లాంగ్ రిలేషన్షిప్ అండ్ ఐ నో ఈజ్ వన్ ఆఫ్ ద ఫైనెస్ట్ యాక్టర్స్ ఇన్ ఇండియా అండ్ ఫైనెస్ట్ హ్యూమన్ బీయింగ్స్ ఆల్సో. సో వాటితో వైబ్ ఉంది కాబట్టి నేను అడగ్గా వాడు వస్తాడు ఏం క్యారెక్టర్ ఏంటన్నా చేస్తూ ఉంటాడు. అలా వన్ మోర్ సర్ప్రైజ్ ఉంది ఫిల్మ్ ఇస్ జడి చక్రవర్తి, ఆఫ్టర్ ఐ థింక్ 20 ఇయర్స్ అయినట్టు ఉంది గులాబీ, దీంట్లో ఒక చిన్న క్యారెక్టరు బట్ అలాంటి ఒక వైబ్రేషన్ ఉన్నవాడు కావాలని వాడిని రిక్వెస్ట్ చేసి చేయించాను. దాని తర్వాత నేను సినిమాలు చూస్తున్నప్పుడు ఫ్యాన్ అయిపోయిన ఒక యాక్టర్స్ తులసమ్మ శంకరాభరణం చూసి, అప్పుడు నిజంగా అబ్బాయి అనుకున్నాను ఫస్ట్ రిలీజ్ అయినప్పుడు. తర్వాత ఒక మదర్ క్యారెక్టర్, ఒక లైవ్లీ లవింగ్ మదర్ కావాలి, ఒక మిడిల్ క్లాస్ లా మదర్ కావాలని చాలామందిని ఎత్తికి ఫైనల్గా తులసమ్మ అనుకున్నప్పుడు, బట్ షీ స్టేస్ ఇన్ బెంగళూరు. సో బడ్జెట్ సైడ్ ప్రాబ్లం అవుద్దామని నేను రిక్వెస్ట్ చేసి చాలా తక్కువకి అమ్మని బతిమాలి చెయ్యమ్మా అంటే వచ్చేసింది. ఎవ్రీ క్లోజ్ అప్ యూ కెన్ సీ ద ఎక్స్పీరియన్స్ అండ్ ద హార్ట్ అండ్ ద పర్ఫార్మెన్స్ ఈజ్ వెరీ గుడ్. అండ్ ముక్తార్ అని క్షణక్షణ సినిమాలో ఒక సీన్లో, ఐ థింక్ అదే ఫస్ట్ ఫిల్మ్ అనుకుంటా, మేము ఇంట్రడ్యూస్ చేసాం మంచి రౌడీలాగా, ఎర్ర రౌడీలాగా ఉండేవాడు ఆ రోజుల్లో. సో తర్వాత అప్పుడప్పుడు వేరే సినిమాలు చూసినప్పుడు ఇది బాగానే చేస్తున్నాడా బాగానే చేస్తున్నాడా అని అనుకుని, ఈ సినిమాలో ఒక ఇంపార్టెంట్ మెయిన్ విలన్ క్యారెక్టర్ అనుకున్నప్పుడు ఎవరని అనుకుని సడన్గా గుర్తొచ్చి ఆ ముక్తార్ని పిలిపించాం. వెరీ గుడ్ స్క్రీన్ ప్రజెన్స్, ఒక క్లోజప్ చాలా భయపెట్టాడు అని, వెరీ గుడ్. అండ్ ఐ డోంట్ నో వాట్ సే, శివాజీ రాజా రఘుబాబు టార్జాన్ సో మెనీ ఫ్రెండ్స్ హావ్ కమ్ ఇన్ ది ఫిలిం, ఆల్ ఆఫ్ దెమ్ ఇస్ గుడ్. ఐ హోప్ అండ్ ఐ రియల్లీ హోప్ యూ లైక్ దిస్ ఫిలిం. యాజ్ ఏ సిటిజన్ మనకుండే రెస్పాన్సిబిలిటీ మీద, ప్లస్ ఒక ఇంటర్నేషనల్ ప్రాబ్లం, ఇవాళ రోజున మతం అని రిలీజియన్ అని జరుగుతున్న మారణ హోమం మీద ఒక నార్మల్ పర్సన్ చేసిన ఫైట్, పట్ల రిలీజియన్ వల్ల జరుగుతున్న ప్రాబ్లమ్స్లో మీడియేటర్స్ మిగతా అదర్ సోషల్ పీపుల్ ఎలా ఇన్వాల్వ్ అయ్యారు, దాన్ని ఎలా ఎక్స్ప్లెయిన్ చేస్తున్నారు ఈవెన్ అదర్ రిలీజియన్ పీపుల్ ఆల్సో, అండ్ హౌ ద అదర్ ఆల్ హ్యూమన్ రేస్ ఈస్ గెటింగ్ ఎఫెక్టెడ్ బికాస్ ఆఫ్ దాట్. ఫిల్మ్ అనుకున్న దగ్గర నుంచి, థింకింగ్ దగ్గర నుంచి, రైటింగ్ దగ్గర నుంచి, మేకింగ్ దగ్గర నుంచి, మార్కెటింగ్ దగ్గర నుంచి అన్ని సారీస్ కాదండి, హీస్ మా హీస్ ఆర్ డైరెక్టర్, హీస్ ద పర్సన్ హూ హస్ గివెన్ us, హి స్టార్టెడ్ us a lot, వి లవ్డ్ ఇట్. ఇఫ్ హి ఇస్ అ సాటిస్ సో బి ఇట్, వి బి ద సేమ్. ఫైన్, ఒక చిన్న విషయం ఉంది ఎగ్జాంపుల్ దీనికి, ఇక్కడ ఈ సినిమా మొదలు పెట్టాక రియలైజ్ అయింది ఈ మధ్యన ఎక్కువ మంది వర్క్ చేయడం వచ్చినప్పుడు ఫ్రెండ్లీ డైరెక్టర్స్ హీరోస్ కానీ యాక్టర్స్ కానీ ఎవరన్నా కానీ బ్రో బ్రదర్ అన్నీ ఉంటుంది. వంశీ గారు ఆఫ్ సెట్ ఎంత ఫ్రెండ్లీగా ఉంటారు, ఆన్ సెట్ ఒక గురువు ఒక శిష్యుడు అని ఒక రిలేషన్షిప్ ఏమైతే ఉంటారో అది రావడం చాలా ఇంపార్టెంట్, ఎస్పెషలీ నాలాంటి యంగ్ యాక్టర్స్కి నేర్పించడానికి, నేర్చుకోవడానికి నేర్పించడానికి ఒక వ్యక్తి కావాలి, ఒక మనిషి చెప్తుంటే నేర్చుకోవాలని అనిపించే ఫీలింగ్ ఇమీడియట్గా రావాలంటే అది మాకు కృష్ణవంశీ గారు నేర్పించిన మామూలు 2 తేదీలు చెప్పాడు, నేను ప్రాచర్యం చాలా పెట్టుకోండి అది చెప్తాను, బట్ మేమందరం ఎంతో నేర్చుకున్నాం
దాన్ని నేర్పించే పద్ధతి ఒక్కొక్కరు ఒక స్టైల్ ఉంటుంది తప్ప మేము ఎప్పుడో చూసిన లేదు. సాటిజం అని చాలా తప్పుడు ఫ్రెండ్షిప్ లో మీరు పనిచేస్తున్నారు నాకు తెలుసు, బట్ అయినా కానీ నా ఇది నేను చెప్తున్నా అంటే ఆన్ స్క్రీన్ యాక్టర్ కన్నా ఒక మనిషికి చాలా మార్పు వచ్చిందండి. యాజ్ అన్ అవ్లాంట్ లాట్ చాలా నేర్చుకున్నాను, యాజ్ చాలా నేర్చుకున్నాను. ఇది నిజం, ఇక్కడ అందరూ నవ్వుతుంటే వాళ్ళకి నిజం తెలుసు. ఆన్ స్క్రీన్ యాక్టర్ గా ఒక కొత్త సందీపం చూస్తారు, బట్ అపార్ట్ ఫ్రమ్ దట్ ఆఫ్ స్క్రీన్ కూడా చాలా తేడా ఉంటుంది. క్యారెక్టర్ నాకు అసలు క్యారెక్టర్ వచ్చింది చేస్తావా ఆలోచించుకున్నాను. అట్లాంటి ఆ డైరెక్టర్ గారి దగ్గర అదృష్టం, ఐ మీన్ రావడమే అదృష్టం, ఎందుకు చేయాలి ఇంకా ఎందుకు ఆలోచిస్తానని చెప్పి నెక్స్ట్ వెళ్ళిపోయాను. ఆ క్యారెక్టర్ ఏంటి, ఎంత లెంగ్త్ ఉంటుంది, అసలు ఇంత ఉంటుందా, ఏమి ఎన్ని రోజులు పనిచేస్తాను, ఏం ఆలోచించలేదు. జస్ట్ కృష్ణవంశీ గారి దగ్గర పనిచేయాలి అని చేశాను. క్యారెక్టర్ అని మనం మాట్లాడతాం కానీ యాక్చువల్లీ ఆల్మోస్ట్ ఒక హీరో కింద హోల్ ఫిల్మ్ రివాల్వ్స్ అరౌండ్ దట్ క్యారెక్టర్ దట్ రోల్ విచ్ నీడ్స్ ఎ స్టార్. అలాగే సాయి వచ్చాడు, అంతేగాని క్యారెక్టర్ అంటే ఏదో మామూలు క్యారెక్టర్ అని కాదు, వెరీ వెరీ ఇంపార్టెంట్ క్యారెక్టర్. తన హోల్ ఫస్ట్ హాఫ్ లో ఉండడు, బట్ హోల్ ఫస్ట్ హాఫ్ ఇస్ రివాల్వింగ్ అరౌండ్ హిమ్. ఈ సినిమాని చూసానండి, ఈ సినిమా నుంచి బయటకు వచ్చాక ఫస్ట్ తేజ్ గురించి మాట్లాడుకుంటారు, సెకండ్ తనీష్ గురించి మాట్లాడుకుంటారు, మూడవ నా గురించి మాట్లాడుకుంటారు. సో ఆ క్యారెక్టర్ అలా అది మీరు చూస్తే మీకు అర్థం అవుద్ది. అండ్ ఆడి క్యారెక్టర్ పెరిగిందంటే దాని కారణం మేమండి, అది ప్రతి అండ్ ఇంకోటి ఏంటి అంటే ఆడి క్యారెక్టర్ పెరగడానికి ఆడికి సాంగ్ పెట్టాలని ఫైట్ చేసింది మేము. ఆడికి తెలియదు, ఆడు అడగలేదు, మేమే మంచిగా ఫైట్ చేసాం. ఆడికి విషయం కూడా తెలియదు, మేమే ఫైట్ చేసాం ఉండాలి అని చెప్పి. సో అంటే నా ఏజ్ తగ్గ యాక్ట్రెస్ తీసుకున్నాను, ఇదివరకు సీనియర్స్తో పనిచేసి ఆ టైంకి వాళ్ళు సూటబుల్, ఈ టైంకి వీరికి సూటబుల్. ఖడ్గం ఆల్మోస్ట్ 10 ఇయర్స్ పైన అయిపోయింది, ఒకటి చేయాలని ఏం లేదు. హూఎవర్ సూట్స్ ద క్యారెక్టర్. నేను నిన్న పిల్లడితే చేసే టైంకి ఆయన ఏంటి గులాబీ ఏంటి, దాని తర్వాత బ్రహ్మాజీ సింధూరం ఏంటి, డిపెండ్స్ ఆన్ ద స్క్రిప్ట్. అమితాబ్ బచ్చన్ టబ్బుల మీద లవ్ స్టోరీ అది 64 and 34. సో లవ్ స్టోరీ అంటే యంగ్స్టర్స్ ఉండాలని రూల్ ఏమి కాదు, అది లెక్క కాదు. ఒక్కొక్క సినిమాకి ఒక్కొక్క క్యారెక్టరైజేషన్స్ ఉంటాయి, ఒక్కొక్క లుక్ ఉంటుంది, ఆ లుక్కి ఎవరు సూటబుల్ అనే దాని మీద వెళ్తాం. ఇప్పుడు నేను వెళ్తాను అట్లీస్ట్ జీఎన్ వల్ల క్రియేట్ అయిన ఒక ప్రాబ్లము, దేర్ ఈస్ ఎ డిఫరెన్స్. అది ఇప్పుడు క్లియర్గా చెప్తే మీకు కిక్ పోతుంది. ఇట్ ఈస్ నాట్ అబౌట్ రిలీజియన్ గురించి, రిలీజియస్ ప్రాబ్లమ్స్ గురించి కట్గా డిస్కస్ చేస్తాను. బేసికల్గా లవ్ అంటే లవ్ ఎట్ ఫస్ట్ సైట్లు అనే ఆటలు, అలాంటి ఆటలు నేను నమ్మను. నా సినిమాలో నువ్వు ఇప్పటివరకు అబ్జర్వ్ చేస్తుంటే ఎప్పుడు కూడా హీరో హీరోయిన్లు ఐ లవ్ యూ అని చెప్పుకోరు, ఇట్ జస్ట్ హ్యాపెన్స్. ఓకే, ఒక ఎమోషనల్ బాండేజ్, ఒక ఎమోషనల్ డిపెండెన్సీని మనం దానికి ఒక పేరు పెట్టినారు లవ్ అని చెప్పి. మోర్ దాన్ దట్ ఇట్స్ ఎ కనెక్ట్ బిట్వీన్ టూ పీపుల్, ఆ కనెక్ట్ మీద వర్కౌట్ అవుతుంది. సో అది ఎవ్రీ మ్యాన్ విల్ గో త్రూ ఇట్, ఎవ్రీ ఉమెన్ విల్ గో త్రూ ఇట్, ఎవ్రీ బాయ్ విల్ గో త్రూ ఇట్, ఎవ్రీ గర్ల్ విల్ గో త్రూ ఇట్. దిస్ నో ఏజ్ లిమిట్ ఫర్ ఇట్. సో అది కాదు, అది దట్స్ ఎ పార్ట్ అండ్ పార్సల్ ఆఫ్ ఎనీ ఫిలిం. యూ కెన్ యూ జస్ట్ నేమ్ ఇట్ ఎనీ ఫిలిం వితౌట్ దట్ ఇట్ వోంట్ బి కంప్లీటెడ్. అది కాదు, ఈ రిలీజియన్ వల్ల క్రియేట్ అవుతున్న ఒక ప్రాబ్లంలో కొంతమంది ఎక్స్ప్లెయిన్ చేస్తున్నారు హోల్ ఇష్యూని. దాని మీద ఇది ఇంటర్సిక్ మై స్టైల్ ఆఫ్ 6 సాంగ్స్ ఉన్నాయి, ఎవ్రీ సాంగ్ హ్యాస్ ఇట్స్ ఓన్. అండ్ ఒక ఆర్కెస్ట్రేటెడ్ యాక్షన్ ఎపిసోడ్స్ ఉన్నాయి, 14 to 16 యాక్షన్ ఎపిసోడ్స్ ఉన్నాయి. బట్ దీస్ ఆర్ నాట్ లైక్ టిపికల్ యాక్షన్ ఎపిసోడ్స్, వెరీ వెరీ డిఫరెంట్లీ టైట్. అండ్ యాజ్ యూజువల్ పెర్ఫార్మెన్సెస్, ద లుక్స్ అండ్ ఫన్ కామెడీ అని నేను చెప్పలేను, ఎక్సెప్ట్ హర్ష వచ్చినప్పుడు తప్ప. దెన్ దెర్ విల్ బి లాట్ ఆఫ్ ఫన్ అండ్ ఇట్ ఎంగేజెస్ యూ యాజ్ ఎ ఫిల్మ్, ఇట్ ఎంగేజెస్ యూ. ఫస్ట్ ఆఫ్ ఆల్ ఐ నెవర్ వర్క్ ఫర్ అచీవ్మెంట్స్ ఆర్ స్టాంప్స్. నాకు ఏదో ఒక ఐడియా వచ్చి ఈ సినిమా నేను షేర్ చేసుకోవాలి, ఈ ఐడియా నేను షేర్ చేసుకోవాలి ఆడియన్స్ తోటి అనే ఐడియాస్నే వర్కౌట్ చేశాను. ఇట్ వాజ్ మై డ్రీమ్. అండ్ సెకండ్ థింగ్, ఎనీ ఫిలిం ఈజ్ అ డైరెక్టర్స్ ఫిలిం. దిస్ నథింగ్ లైక్ ఇప్పుడు ఒక హీరో ఫిల్ము, ఒక స్టోరీ ఫిల్ము, ఒక ఇదో అని. అదే ఇవాళ ది గ్రేట్ ఎస్ఎస్ రాజమౌళి ఆల్ ఓవర్ ది వరల్డ్ ప్రూవ్ చేశాడు, ఫిలిం అండ్ సినిమా ఈజ్ అ డైరెక్టర్స్ మీడియా. బట్ డైరెక్టర్స్ టు మేక్ ఇట్ హ్యాపన్ వి నీడ్ స్టార్స్, యాక్టర్స్ అండ్ ఆర్టిస్ట్ అండ్ టెక్నీషియన్స్. దిస్ ఇస్ హౌ ఇట్ వర్క్స్. మనం మన లైఫ్లో కొట్టుకుపోతాం, కానీ ఒక సీరియస్ ప్రాబ్లం ఎప్పుడు మన అరౌండ్ ఉంటూ ఉంటాం. ఆ సీరియస్ ప్రాబ్లమ్ని 400 ఎవడో అడ్రస్ చేస్తారు, అడ్రస్ చేసినప్పుడు అందరూ చూస్తారు ఇదే ప్రాబ్లమ్, దీన్ని మనం ఏం చేయాలని. అలాగే ఒక ఇండివిజువల్ స్పార్క్ క్రియేట్ చేస్తారు, ఎలాగైనా బతికేద్దామని కొంతమంది అనుకుంటారు, చాలామంది ఇలాగే బతకాలని కొంతమంది అనుకుంటారు.
అలాగే ఎలాగో సినిమా తీసి సక్సెస్ అవుద్దాం అనుకుంటారు చాలామంది, ఇలాగే సినిమా తీసి సక్సెస్ కొట్టాలని అనుకుంటారు కొంతమంది. ఆ ఇలాగే తీయడం అనే దాంట్లో ఒక కంపాషన్ ఉంటుంది, ఒక కమిట్మెంట్ ఉంటుంది, ఒక పర్పస్ ఉండాలనుకుంటాం, ఒక ఇంటిగ్రిటీ ఉంటుంది. ఫిల్మ్ మేకర్స్ షుడ్ హ్యావ్ ఇంటిగ్రిటీ, బికాజ్ ఒక 2.5 అవర్స్ ఒక ఎమోషనల్ ఎక్స్పీరియన్స్గా ఆడియన్స్ని ఫీల్ చేసిన తర్వాత దాంట్లోంచి బయటకు వస్తే, ఒక ఎగ్జాంపుల్ చెప్తాను, ఎంటర్ గేట్ రాగానే ఒక సినిమా రిలీజ్ అయింది 1975, మేము 10th క్లాస్ ర్యాంప్ క్లాస్. దట్ ఈస్ ద ఫస్ట్ ఫిలిం. చైనీస్లో కూడా సినిమాలు ఉంటాయి, వాళ్ళు కూడా సినిమాలు చేస్తారని అనుకోరు. సైలెంట్ ప్లీజ్. అయితే ఆ సినిమా బయట రాగానే కరాటే నేర్చుకోవాలనిపించింది, చాలా కరాటే స్కూల్స్ వచ్చేసినా చాలామంది నేర్చేసుకోవాలనుకున్నాం. శంకరాభరణం వచ్చింది మాకు తెలుసు చూడగానే నాకే ఇప్పటికీ నవ్వు వస్తుంటుంది. నేను కూడా భరతనాట్యం నేర్చుకుందాం ట్రై చేశాను. అంటే సినిమా ఆ ఎమోషనల్ ఎక్స్పీరియన్స్ తర్వాత ఆ ఇంపాక్ట్ ఉంటుంది మీ మైండ్ మీద. సో నా సినిమా చూసి బయటకు వచ్చిన తర్వాత ఒక రాంగ్ థాట్ రావాలని నేను కోరుకోను. అలాంటి సినిమా సక్సెస్ అవుతున్నా సరే, నా సినిమా చూసి బయటకు వచ్చి నేను ఒకరిని చంపేయాలి కొట్టాలని అనుకున్నాను. సినిమా చూసిన తర్వాత నీకు ఒక మంచి థాట్ రావాలి, ఒక మంచి ఫీలింగ్ రావాలి. విన్నపిల్లలతో చూసి చాలామంది ఫ్యామిలీస్ ఇలా గడిపితే బాగుందని. మురారి మ్యారేజ్ సీక్వెన్స్ తర్వాత తెలుగు ఆంధ్రప్రదేశ్లో, ఐ మీన్ తెలంగాణలో కూడా మ్యారేజ్ స్ట్రక్చర్ మారిపోయింది. నేను అబ్జర్వ్ చేసి చెప్తానని బడ్జెట్లు పెరిగిపోయి మండపాలు, ఇదివరకు వెళ్ళి ఎక్కడ కూడా కళ్యాణ మండపం ఉంటే వెళ్ళి పెళ్లి చేసుకుని గుళ్ళోనే చేసుకొచ్చేవాళ్ళు. ఇప్పుడు అందరూ మాకు ఇలాంటి డ్రెస్సులు కావాలి, సోనాలి బింద్ర ఎలా ఉండాలి, మహేష్లో అలాగే. ఎవ్రీ ఫిల్మ్ క్రియేట్ సంథింగ్. కడ్డం చూసిన తర్వాత చాలామంది మాట్లాడారు దాని గురించి, సింధు గురించి చూసిన తర్వాత నక్సలైట్ గురించి మాట్లాడారు, చంద్రబాబు చూసిన తర్వాత ఒక కూతురు ఒక ఆడపిల్ల ప్రాబ్లం ఏంటని మాట్లాడారు. సో దట్స్ హౌ మై ఫిలిం షుడ్ క్రియేట్ అనుకున్నాను. బట్ ఈ ప్రాసెస్లో మేకింగ్ వల్ల, మార్కెటింగ్ వల్ల, లేదా సోషల్ కండిషన్స్ వల్ల, అప్పటికుండే సైకలాజికల్ థాట్స్ వల్ల కొన్ని సినిమాలు రీచ్ అవ్వలేకపోవచ్చు, లేదా నా ఇనేబిలిటీ అవ్వచ్చు, నాకు ఉండే ప్రొడక్షన్ ప్రాబ్లమ్స్, మేకింగ్ ప్రాబ్లమ్స్ అవ్వచ్చు, నాకు సరైన స్టార్స్ దొరుకుండకపోవచ్చు, సరైన మేకింగ్లోకి వెళ్ళకపోవచ్చు, లేదా నేను కరెక్ట్గా ఉండకపోవచ్చు. ఐఎమ్ నాట్ ఎ సెయింట్, ఐఎమ్ నాట్ ఎ మాంక్. నేను ఎప్పుడు ఇలాగే ఉండాలనుకోవచ్చు, ఒకసారి మిస్ అవుతాం. బట్ అది ఆపకూడదు. మిస్ అయ్యాం కాబట్టి సరళంగా నా పక్క తిరిగే ఒక మసాలా సినిమా చేద్దామని అనుకుని, బడ్జెట్ అనేది ఎప్పుడు లేదు. మా ప్రొడ్యూసర్ చెప్పాను ఇలాంటి ఒక సినిమా ఉంది, ఖర్చు అవుతుంది, సింపుల్గా తీయలేము, నాకు హీరో కావాలి, మిగతాదంతా నేను చూసుకుంటాను అన్నాం. బడ్జెట్ల గురించి ఆలోచిస్తే ఇవాళ రోజున తెలుగు ప్రైడ్ అని చెప్పిన బాబులు అవుతుందా? అవుతుందా? అవదు. ఎప్పుడైనా ఒక థాట్ని నమ్మాలి, ఒక ఐడియాని నమ్మాలి, ఒక క్రియేషన్ నమ్మాలి, ఒక విజన్ నమ్మాలి. సక్సెస్ మెజర్లు డిఫరెంట్ డిఫరెంట్గా ఉంటాయి. నేను నక్షత్రం లాంటి సినిమా తీయగలగటం సక్సెస్ అనుకుంటున్నాను. మనకున్న ఇప్పుడున్న సోకాల్డ్ ఎకనమిక్ కండిషన్స్లో చందమామ లాంటి సినిమా తీయగలిగి రిలీజ్ చేయగలగటం సక్సెస్ అనుకుంటాను. సో ఇట్ డిఫర్స్. కొంతమంది డబ్బు అంటారు, నేను ఇది అనుకుంటాను సడన్గా, బికాజ్ ఫిల్మ్ ఇండస్ట్రీ జనరల్ రన్స్ ఆన్ క్యాష్. సడన్గా క్యాష్ అబాలిష్ చేసి ఓన్లీ ఇది అనేటప్పటికీ కొంచెం సర్దుకోవటంలో టైం పెట్టి ఆ సర్దుకున్న తర్వాత మళ్ళీ వస్తున్నాం. అది ఈ సినిమా సమయం. గోవిందుడికి రైట్ టైంలోనే ఫినిష్ అయింది కదా. మహాత్మా పైసా వాజ్ లైక్ ద గ్రేట్ పీపుల్, దే ఆర్ ప్రొడ్యూసర్స్, వాళ్ళు ఇండిపెండెంట్ దెమ్. బట్ నా వన్స్ నా ఫిల్మ్ అనుకున్న తర్వాత ఇట్స్ లైక్ మై చైల్డ్, ఇట్స్ మై సెల్ఫ్, మై సోల్ ఈజ్ దేర్. నేను దాన్ని వదిలేసి వెళ్ళిపోలేను. సో దాన్ని పట్టుకుని ఉండటం వల్ల ఆ సినిమా ఒక్కటే బాగా ప్రాబ్లం అయింది. ఈ సినిమా అనుకున్న లుక్ రావాలంటే ఒక ఎక్స్ అమౌంట్ ఆఫ్ టైం అండ్ ఎక్స్ అమౌంట్ ఆఫ్ మనీ ఉంది. అది కొత్త ప్రొడ్యూసర్స్గా వాళ్ళు అప్రోచ్ అయితే స్టార్స్ కరెక్ట్గా రియాక్ట్ అవ్వకపోవచ్చు, టెక్నీషియన్స్ కరెక్ట్గా రియాక్ట్ అవ్వకపోవచ్చు, ఇన్ఫ్రాస్ట్రక్చర్ కరెక్ట్గా రియాక్ట్ అవ్వకపోవచ్చు. సో దానికోసం ఎక్స్పీరియన్స్డ్ పర్సన్గా, బికాజ్ నేనైతే నేను డైరెక్ట్గా సాయినో లేదా రిజినో పెగ్గానో సందీప్నో చెప్పగలను నేనంటే, అలాగే మా ఆర్ట్ డైరెక్టర్ చెప్పగలను నేనంటే ఇస్తానండి, బికాజ్ ఐ నో వాట్ ఈజ్ ఇట్.